ރީތި ދުވަހެއް. އާދައިގެ ވަރަކަށް ވައިޖެހޭ މި ދުވަހު އުޑުމަތިން ފެންނަނީ ވިލާތަކުން ޖަރީކޮށްފައިވާ ދުވަހެއްގެ ގޮތުގަ. ގޮނޑުދޮށަށް ބީއްސާލި ރާޅާއެކު ރާއްޖޭގެ ޤުދުރަތީ ހިތްގައިމުކަމުގެ ތެރެއަށް ނަޒަރު ހިންގާލެވުނު. ދުރުން އެ ފެންނަ މާސިންގާ ނޫކުލައިގެ ކަނޑުން ނަގާ ބިޔަ ރާޅުތައް އައިސް ރަށުގެ ފަރުމައްޗަށް އެ ބިންދާލަނީ މި ހިތްގައިމު ކުދި ޖަޒީރާ ނެތިކޮށްލުމަށް. ނަމަވެސް މި ޖަޒީރާގެ ހިމާޔަތަށް ރަށް ވަށައިގެން ލެވިފައިވާ ފަރުގެ ހިމާޔަތުން މި ޖަޒީރާ ވަނީ ހިމާޔަތްކުރެވިފަ. ކުދިކުދި ރާޅުތައް އައިސް ކިރުކުލައިގެ ދޮންވެލި ގޮނޑުދޮށުގަ ބޮސްދެމުން އެދަނީ ހިތުގަ ބިންވަޅު ނެގޭނެ ފަދަ އެތައް ރާގުތަކަކާއެކު. 1972 ވަނަ އަހަރު ރާއްޖެއަށް ފަތުރުވެރިކަން ތައާރަފްވުމާއެކު، ފަތުރުވެރިކަމުން އާއްމު ފަރުދުންނަށް ދިޔައީ ތަފާތު އެކި ގޮތްގޮތުން ނަފާ ލިބެމުން. ޢުމްރާނީ، އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ގޮތުންނާ ފަރުދީ ގޮތުން ލިބެމުންދިޔަ ނަފާގެ ފެށުމަކަށްވީ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ފަތުރުވެރިކަމުގެ ކުޑަތައް ރުކުރުވާލުން. 1972 ވަނަ އަހަރު ރާއްޖޭގަ އޮތީ ހަމައެކަނި ދެ ރިސޯޓް ކަމުގައި ވީނަމަވެސް، 2013 ވަނަ އަހަރު ނިމުނުއިރު، 110 ރިސޯޓް ހުޅުވި، 23,677 އެނދު ޤާއިމް ކުރެވުނު. 2013 ވަނަ އަހަރު ނިމުނުއިރު، ރާއްޖޭގަ ހިންގާ ރިސޯޓްތަކުގެ ދިވެހި މެނޭޖްމަންޓްތަކުގެ ނިސްބަތަކީ 47%. ވެރިކަން ކުރާ މާލެއާ 119.78 ކިލޯމީޓަރު ދުރުގައިވާ ބާ އަތޮޅު ހޮރުބަދޫއަކީ ހިތްގައިމު ސިފަތަކެއް ރަށަށް ލިބިފައިވާ ރަށެއް. 1 މާޗް 2001ގަ ރޯޔަލް އައިލެންޑްގެ ނަމުގަ ހޮރަބަދޫގަ ހުޅުވުނު ފަސްތަރީގެ މި ރިސޯޓް ވެގެންދިޔައީ މުޅި ބާ އަތޮޅަށްވެސް ލިބުނު ކުރިއެރުމާ ތަރައްޤީގެ ނާރެހެއް ކަމުގަ. އޭގެ ތިން އަހަރު ފަހުން ރޯޔަލް އައިލެންޑް ރިސޯޓް އެންޑް ސްޕާގެ ނަމަށް ބަދަލުކޮށް، ރިސޯޓުން ފަތުރުވެރިންނަށް ދެމުންދާ ޚިދުމަތްތައް އިތުރަށް ފުޅާކުރި. 148 ބީޗް ވިލާޔާ ދެ ޕްރެޒިޑެންޝަލް ސުއިޓާއެކު މި ރިސޯޓްގަ ޖުމްލަ 152 ރޫމް ހަދާފަވޭ. ރެސްޓޯރެންޓާ ފަސް ބާ ހިމެނޭ މި ރިސޯޓަކީ ވިލާ ހޮޓެލްސްގެ ރަށެއް. 800 މީޓަރު ދިގު، 220 މީޓަރު ފުޅާ މި ރިސޯޓުގެ ޖުމްލަ މާހައުލަށް ނަޒަރު ހިންގާލާއިރު، ޤުދުރަތީ ރީތި ރިސޯޓެއްގެ ގޮތުގަ މި ރިސޯޓް ސިފަވެގެންދޭ. ރިސޯޓް ފަރުމާ ކުރެވުނުއިރު ވީހާވެސް ބޮޑަށް މަގުތަކަށާ އަދި މަގުތަކާ ގުޅިފައިވާ ގަސްތަކަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާފައިވާކަން ފެންނަ މަންޒަރުތަކުން ސިފަވޭ. ރިސޯޓްގެ ކޮޓަރިތައް ހެދިފައިވަނީ ލަކުޑިން ކަމަށް ވާއިރު، މިއީ ފެންނަ މަންޒަރުތަކަށް އިތުރު ފުރިހަމަކަމެއް ގެނުވައިދޭ ފަދަ ކޮޓަރިތަކެއް. އެންމެ ޒަމާނީ އާލާތްތަކާއެކު ހެދިފައިވާ މި ކޮޓަރިތަކުން އިތުރު ހިތްހަމަޖެހުމަކާ އުފާވެރިކަމެއް ގެނެސްދޭ. މިއީ އަރާމް ސްޕާގެ ނަމުން ނަންދެވިގެން ހަދާފައިވާ 10 ކޮޓަރީގެ ސްޕާއެއް. ތަނަށް ވަނުމާއެކު ލިބިގެންދާ ހިތްހަމަޖެހުމާ، ސިކުނޑިއަށް ލިބިފައިވާ ވަރުބަލިކަމުން މީހާ ދުރުކޮށްދޭ ފަދަ ހިތްގައިމު ވަސްތަކުން މުޅި ސަރަހައްދު ވަނީ އެއްވަސްވެފަ. ތަނުގެ ކޮންމެ ދިމާލަކަށް މޫނު އަނބުރާލިޔަސް ފެނިގެންދަނީ ހިތްގައިމުކަމާ އުފާވެރިކަން. ތަން އިތުރަށް ރީތިކުރުމަށް ބަހައްޓާފައިވާ މިފަދަ ތަކެތިން މުއްސަނދި މި ސަޤާފަތުގެ ހަނދާންތައް އިތުރަށް ހަނދާނަށް ގެނުވާ. އަޅުގަނޑުމެން ޔޫރަޕް ގެސްޓުން މިކޮޅު ގިނަވާނީ. ގާތްގަނޑަކަށް މި އޯވަ 80%، 90% ޔޫރަޕް ގެސްޓުން އުޅޭނީ. ދެން އޭތެރެން ވެސް ހަނީމޫނަށް އަންނަ ގެސްޓުން ވަރަށް ގިނަވާނެ އަޅުގަނޑުމެން. އެ ރިސޯޓް ކޮންސެޕްޓް މި އިންނަ ބޮޑަށް ކުވައިޓް ރިލެކްސް ހޮލިޑޭ އަންނަ އައިލެންޑެއް ގޮތުގަ މި އިންނަނީ. އެހެން ބޮޑަށް ރޮމޭންޓިކް އެމްބިއެންސެއް އަޅުގަނޑުމެން ކްރިއޭޓް ކޮށްފަ އިންނާނެ މިތާ. ރިސޯޓްގެ ދުވަހުގެ މަސައްކަތް ބެހިގެންދަނީ މޯނިން ބްރީފިންގެ ނަމުން ނަންދެވިފާވާ ޚާއްޞަ ބައްދަލުވުމަކުން. ޖެނެރަލް މެނޭޖަރ ބައިވެރިވެލައްވާ މި ބައްދަލުވުމަށް ހުރިހާ ޑިޕާޓްމަންޓްތަކެއްގެ އިސް ވެރިން ބައިވެރިވަޑައިގެން ޖެނެރަލް މެނޭޖަރާ މައުލޫމާތު ހިއްސާކުރާނެ. If not, we adjourn the meeting. Thank you very much and have a nice day. Thank you. ރޯޔަލް އައިލެންޑުގަ 226 ދިވެހި މުވައްޒަފުންނާ އަދި އެހެނިހެން ޤައުމުތަކުގެ 147 މުވައްޒަފުންނާއެކު ޖުމްލަ 373 މުވައްޒަފުން ވަޒީފާ އަދާކުރަމުންދޭ. އަޅުމެން މުވައްޒަފުން ހަމަ މި ނަގަނީ މި އެމީހުންގެ އެކްސްޕީރިއެންސަށް ބަލާފަކާ ނޫން. ގިނަ ފަހަރަށް އަޅުމެން މި ނަގަނީ ހަމަ އެޑިއުކޭޝަނަލް ލެވެލްއަށް ބަލާފަ. އެހެންނަމަވެސް ހަމަ ވަޒީފާގެ މި އެންމެ ދަށު ވަޒީފާއިން ފެށިގެން ގޮއްސަ މި މަޑުމަޑުން ކުރިއަރަމުން އަރަމުން އަރަމުން އައިސް އަޅުމެންގެ މިހާރު އެންމެ ދަށުން ފެށި މީހާ މިހާރު އަޅުމެންގެ ޓޮޕް މެނޭޖްމަންޓުގަ އުޅުމަކީ ވެސް އަޅުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ފަޚުރެއް. ހަމަ އަޅުމެންނަށް އަނެއް ޕްރޮމޯޝަން ދިނުމުގަ އަޅުމެން ވަރަށް ބޮޑަށް ހަމަ އެ މީހަކު ކުރިއަށް ގެންދެވޭތޯ ހަމަ ވަރަށް ބޮޑަށް ބަލަން. ދިވެހިންނަށް ޚާއްޞަ އިސްކަމެއް ދީގެން ހިންގާ ރޯޔަލް އައިލެންޑަކީ ދިވެހިންގެ ރަށެއް. ދިވެހި މުވައްޒަފުންނަށް ހުޅުވާލެވިފާވާ މާހައުލެއްގަ މަސައްކަތް ކުރުމުގެ މިނިވަންކަން ދީފާވާ ރަށެއް. ހެދިފާވާ ޤަވާއިދުތަކާ އުސޫލުތަކަށް ތަބާވެ، އެންމެން އެއް ރޫޙެއްގަ މަސައްކަތްކުރާ ދިވެހިންނާ ރައްޓެހި ރަށެއް. އަޅުގަނޑުމެން މި ރޯޔަލްގަ ހަމަ ދިވެހިންނަށް ހުރިހާ އިސްކަމެއް ވެސް މިދެނީ ވަޒީފާތަކަށް. ދިވެއްސެއް ލިބެން އޮތް ހާލަތެއްގަ އަޅުގަނޑު ބޭރު މީހެއް ނުގެންގުޅެން މިކޮޅުގަ. އޭގެ މި މެނޭޖްމަންޓުން ފެށިގެން އެންމެ ހަމަ ހުރިހާ މުވައްޒަފުން ތެރޭގަސް ދިވެހިންނަށް އިސްކަން ދީފަ އިންނާނެ. އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މި 60% މިހާރުވެސް އުޅޭނެ ދިވެހިން. ދެން މީހުން ޗޫސް ކުރާސް އަޅުގަނޑުމެން ބަލަނީ ބޮޑަށް އަތޮޅު ތެރެއިން މީހުން ނެގޭތޯ، ބާ އަތޮޅުން މީހުން ނެގޭތޯ. ބާ އަތޮޅުގެ ގާތްގަނޑަކަށް ދިވެހިންގެ 60% އުޅޭނެ ބާ އަތޮޅު މުވައްޒަފުން މިހާރުވެސް މިކޮޅުގަ. ރަށުގެ މެނޭޖްމަންޓުން އަބަދުވެސް މަސައްކަތްކުރަނީ ދިވެހިންނަށް ފުރުސަތު ދިނުމަށް. ދިވެހިންގެ ތަންތަނުގަ ތިބެންވާނީ ދިވެހިން ކަމަށް ޤަބޫލުކުރާ ރޯޔަލް އައިލެންޑްގެ މެނޭޖްމަންޓަކީ އުފެއްދުންތެރި ޚިޔާލު ގެންގުޅުއްވާ، ދިވެހި މުވައްޒަފުންނަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާ މެނޭޖްމަންޓެއް. މިކޮޅުގަ އަޅުގަނޑުމެން މެނޭޖްމަންޓެކޭ ނުވަތަ އެހެން ލެވެލް ސްޓާފެކޭ އުޅޭ އުޅުމުގަ އަޅުގަނޑުމެން ތަފާތުކޮށެއް ނޫން އުޅެނީކީ. އަޅުގަނޑުމެން އެންމެން ވެސް ހަމަ ހުރިހާ ލެވެލްގެ ސްޓާފުންނާ ވަރަށް އެއްކޮށް އެއް މާހައުލެއްގަ މި އުޅެނީ. އެއީ ކެއުމުގަ ވެސް އަދި މި ކުޅިވަރެއް ކުޅުނަސް ހުރިހާ އެއްކޮށް ވަރަށް ގާތްކޮށް އުޅެނީ. ދެން އަޅުގަނޑުމެންނަށް އެނގޭ އަސްލު ރިސޯޓް މާހައުލެއްގަ މިހެން ފެމިލީއާ ދުރުގަ ނޫނީ އަނެއް ރައްޓެހިންނާ ދުރުގަ އުޅޭއިރުގަ މިތަނުގަ އެ ވަގުތު ވަރަށް މުހިއްމުކަން އަޅުގަނޑުމެން އެކުވެރި މާހައުލެއް އޮންނަން. އެހެން އެގޮތުން މަތިން އަޅުގަނޑުމެން ހުރިހާ ކަމެއް ޑިޒައިން ކުރެވިފަ އިންނާނެ. ކުޅިވަރެއް ކުޅުނަސް މި ބުނާ ދަންނަވާހެން ކޭން ބުއިމުގަވެސް ވަރަށް އެއްކޮށް އެންމެ އެއްކޮށް އުޅޭނެ. އެހެންވެ ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެންނާ ހަމަ އެންމެން ކަހަލަ ގޮތަކަށް ދިމާވާނެ. ދިމާވީމަ ވާގޮތަކީ އެކެއް އަނެކެއް އަންޑަސްޓޭންޑިން ވަރަށް ބޮޑަށް އިންނާނެ. މިހިސާބުން އެ ވާހަކަ ކުރުކޮށްލަން. މީ މުޅިން ތަފާތު ވާހަކައެއް. މި ވާހަކައިން އަހަރެމެން ބޭނުންވަނީ މުޅިން ތަފާތު ތަޖުރިބާއެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން. ތަފާތު ކަންތައްތަކެއް ދަސްކުރަން. ކުރިއަށް ދަމާ ހިނގާ. ބާއަތޮޅު ކުޑަރިކިލަށް އުފަން އުމުރުން 32 އަހަރުގެ ޒުވާން އިބްރާހިމް ޝިނާޒަކީ މުޅި ރޯޔަލް އައިލެންޑުވެސް ފަޚުރުވެރިވާފަދަ ހިތްވަރުގަދަ، މުރާލި އަދި ހިންގުންތެރި ވަފާތެރި ޒުވާނެއް. އަމިއްލަ އާއިލާޔާ މައިންބަފައިން ދޫކޮށް، ރަށުން ބޭރުގަ ޝިނާޒް ހޭދަކުރާ ކޮންމެ ދުވަހަކީވެސް އާއިލާއަށްޓަކާ ހޭދަކުރާ ދުވަހެއް. އާމްދަނީ ހޯދުމަށް ރަށުގަ ކުރާނެ މާބޮޑު މަސައްކަތެއް ނެތުމުން ޝިނާޒް ޚިޔާރުކުރީ ރިސޯޓެއްގެ ވަޒީފާޔަކަށް ދަތުރު ފަށަން. 2006 ވަނަ އަހަރުގެ ޖުލައި 6 ވަނަ ދުވަހުގެ އިރު ފެނުން ތޮޅިލީ ޝިނާޒްގެ މި އުއްމީދުތަކުގަ ކުލަޖައްސާދެމުން. ފާއިތުވެދިޔަ 12 ވަރަކަށް އަހަރު ތެރޭ ލިބުނު ތިންވަނަ ކުރިއެރުމާއެކު، ޝިނާޒްގެ މިހާރުގެ ވަޒީފާއަކީ ހައުސްކީޕިން ސުޕަވައިޒަރުކަމުގެ މަޤާމް. އާދައިގެ މަތިން މިއަދަކީ ވެސް ޝިނާޒްގެ މަސައްކަތުގެ ތާވަލުން ބިޒީ ދުވަހެއް. ހެނދުނު 7 ޖެހުމާއެކު އޮފީހަށް ޝިނާޒް މިވަނީ ދުވަހުގެ ޝެޑިއުލް މުތޯލިއާ ކުރުމަށް. ރިސޯޓަށް އަންނަ ފަތުރުވެރިންނާ އަދި ރިސޯޓުން ފުރާ ފަތުރުވެރިންގެ ކޮޓަރިތައް ބެލެހެއްޓުމުގެ ތާވަލަށް އައިސްފާވާ ބަދަލުތައް ދެނެގަތުމަށް މިއީ ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެއް. އައްސަލާމު ޢަލައިކުމް. ގުޑް މޯނިން. ހުރިހާ ކުދިން ވެސް އެނގޭނެ އިއްޔެގަ ވަރަށް ބިޒީ ދުވަހެއް އަސްލު އިއްޔެ. ފުދޭވަރަކަށް ބޮޑު އެރައިވަލްއެއް، ފުދޭވަރަކަށް ބޮޑު ޑިޕާޗާއެއް. ގާތްގަނޑަކަށް 75 ޕެކްސް އިއްޔެ އެރައިވަލް. މިހާތަނަށް އެންމެ ބޮޑު އެރައިވަލް. ދެން ބަރާބަރު ގަޑިއަށް ހުރިހާ ރޫމްތަކެއް ލިބިފަ ހުރީ. އެހެންވީމަ އެ ކުރި މަސައްކަތަށް ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިއީ ހައުސްކީޕިން ޑިޕާޓްމަންޓްގެ ހެނދުނުގެ ބްރީފިން. މި ރިސޯޓަށް އަންނަ ހުރިހާ ފަތުރުވެރިންގެ ކޮޓަރިތައް ބަލަހައްޓާ ބަޔަކީ މި ފެންނަ ޔުނީފޯމް އެޅި ކުދިން. ރިސޯޓްގަ ފަތުރުވެރިން ހޭދަކުރާ މުއްދަތުގަ އެމީހުންގެ ފޮއްޓާ އަންނައުނާ ނިދާ އެނދުގެ އިތުރުން ގިނަ ކަންތައްތަކުގެ ޒިންމާދާރު ފަރާތަކީ މި ކުދިން. މި ކުދިންނަށް އެނގިގެން ނަމަވެސް، ނުވަތަ ނޭނގި ނަމަވެސް ކުރާ އެންމެ ކަމަކުން މުޅި ރިސޯޓްގެ ނަން ހަޑިވެގެން ދާނެ. އެހެންކަމުން މިއީ އެންމެ ޒިންމާދާރު އެއް ވަޒީފާ. ބްރީފިން ނިމުމާއެކު ޝިނާޒު ދެން މިސްރާބު ޖެހީ އޭނާގެ އަސްލު މަސައްކަތަށް. އެރައިވަލް ރޫމްތަކާ އަދި ޑިޕާޗަރ ރޫމްތައް އިންސްޕެކްޓް ކުރުމަށް. ނަސީރު. ރަނގަޅު. ރޫމަށް ވަނުމާއެކު ޝިނާޒް ދެން ފެއްޓީ ވަކިވަކިން ރޫމް ޗެކް ކުރުމަށް. ހިރަފުސްކޮޅެއްގެ އިތުރުން ފެންބޯ ބިއްލޫރި ތަށީގަ ފިންގަ ޕްރިންޓެއް އިނަސް އެއީ ބޮޑު މައްސަލައެއް. ތިރީގަ އެބަހުރި އިނގޭ ވަރަށް ޑަސްޓު. އާދެ ނުކުޅަ. ތަނުގަ ޑަސްޓު. ރަނގަޅު ކޮށްޗޭ އިނގޭ. ރޫމުތެރޭ އަތުރާފާވާ ކޮންމެ އެއްޗަކީވެސް ވަކި ތަރުތީބަކުން ވަކި ގޮތަކަށް ހުންނަން ޖެހޭނެ ތަކެތި. ކޮބާ؟ މިހާރު ގަޑި ޖެހެން ވެސް ކައިރިވަނީނު. އެހެން ވަނީ ދޯ. މި ލިސްޓު ބަދަލުކޮށްލާތި އިނގޭ. ނަސީރު. ޑަސްބިން. ބޭރު އެއްކޮށް، މަތިގަނޑާ އެއްކޮށް ސާފުކޮށްލާ. އެހެންކަމުން ޝިނާޒްގެ މި ޒިންމާއަކީ ކުޑަ ޒިންމާއެއް ނޫން. މި ރިސޯޓަށް އަންނަ ފަތުރުވެރިން އެންމެ ބޮޑަށް ހިތްހަމަޖައްސައިދޭނެ އެއްބަޔަކީވެސް ރޫމް ބޯއިން. ނުވަތަ ރޫމްތައް އިންސްޕެކްޓް ކުރައްވާ ސުޕަވައިޒަރުން. ރާއްޖޭގެ ރީތި ނަމާ އަދި ދިވެހިންގެ ހިތްހެޔޮކަމުގެ ވާހަކަ ބޭރުގެ ކަރަކަރައިގެ މީހުން ކެނޑި ނޭޅި ދައްކަމުން ދަނީ ސަބަބުތަކެއް ނެތިއެއް ނޫން. އާދެ، ސަބަބުތައް ތިޔަ ފެނިވަޑައިގަންނަވާ މަންޒަރުތަކުން ވެސް ސިފަވެގެންދޭ. ޝިނާޒްގެ މަސައްކަތުގެ އަޚްލާގާ ބެހޭގޮތުން ޖެނެރަލް މެނޭޖާ ވިދާޅުވަނީ، ޝިނާޒަކީ ހަގީގަތުވެސް ވަރަށް ރަނގަޅު މުވައްޒަފެއް އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި. މިރަށުގަ ވަރަށް ގިނަ ދުވަހު މިހާރު މަސައްކަތްކޮށްފަވާ ވަރަށް ޕޮޒިޓިވް މުވައްޒަފެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެންނަނީ. ހާއްސަކޮށް މި ގެސްޓް އޮޕަރޭޝަނުގެ އިތުރަށް މިރަށުގަ ކޮންމެ ކަމެއް ކުރި ކަމުގަ ވިޔަސް، ކުޅިވަރު މުބާރާތެއް ވިޔަސް، އަދި ގެސްޓް އިވެންޓެއް، ސްޓާފް އިވެންޓެއް ކަމުގަ ވިޔަސް އެންމެ ކުރީ ސަފުގަ ޝިނާޒް ހުންނާނެ. ޝިނާޒަކީ މަސައްކަތަށް ފަރުވާތެރި ހީވާގި ޒުވާނެއްކަން އޭނާޔާއެކު އަހަރެމެން ހޭދަކުރި ދެތިން ދުވަހުން ވަރަށް ރަނގަޅަށް އޭނާ ސާބިތުކޮށްދިން. ކޮންމެ މަސައްކަތެއްވެސް ކުރުމުގަ ރިވެތި އަޚްލާގެއް އިޚްތިޔާރުކޮށް، ހިތްހެޔޮކަމާއެކު އޭނާގެ މުވައްޒަފުންނާ މުޚާތަބް ކުރާ ކުރުމަކީ ޝިނާޒްގެ ރަނގަޅު ސިފައެއް. މި އަޅުގަނޑަކީ ރޫމް ބޯއި. އަޅުގަނޑު މިތާ މަސައްކަތް ކުރާތާ މިހާރު 14 ވަރަކަށް އަހަރު ވެއްޖެ. ޝިނާޒަކީ ވަރަށް ރަނގަޅު ސްޓާފެއް. އަޅުގަނޑުމެންގެ ސުޕަވައިޒަރު. މިހާރު މި އިސްކޮށް ހައުސްކީޕިންގ ހުރި އެ ސުޕަވައިޒަރު. އޭނާ އަޅުގަނޑުމެން ކުރާ ހުރިހާ ކަމެއްގަ ބައިވެރިވެ، މަސައްކަތުގަ އަމަލީ ގޮތުން ބައިވެރިވެ. އެހެންވެ އޭނާގެ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު އެންމެ ރަނގަޅު އެ ސުޕަވައިޒަރު ހައުސްކީޕިންގ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޝިނާޒަކީ އަސްލު ވަރަށް ރަނގަޅު، ވަރަށް ފްރެންޑްލީ އެންވަޔަރަންމަންޓް ވޯކް، މި ވޯކް މަސައްކަތް ކުރާއިރު އަޅުގަނޑުމެންނަށް ވަރަށް ފްރެންޑްލީ، ވަރަށް ސަމާސާ މިޒާޖު އަދި ވާހަކައަކީ ކައިންޑް، ވަރަށް ހެލްޕްފުލް ސްޓާފެއް އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތް ކުރާއިރު. ފަހަރަކު ކޮޓަރިއަކަށް ވަންނަމުން ގޮސް މެންދުރު ވަގުތު ވީއިރު ހައެއްކަ ރޫމް ބަލާ ނިމިއްޖެ. ރަނގަޅުކޮށްލަން ޖެހޭ ކަންތައްތައް ވަރަށް އޯގާތެރިކަމާއެކު ރޫމް ބޯއިއަށް ކިޔާދިނުމަށްފަހު، ދެން ޝިނާޒް މިސްރާބު ޖެހީ މެންދުރުގެ ކެއުމަށް އިންސާފު ކުރުމަށް. މިއަދުގެ މަސައްކަތް ނިމިއްޖެ. ދެން އޮތީ މަސްދަތުރު ދިޔުން. މިއީ ރޯޔަލް އައިލެންޑްގެ ދަތުރުތަކުގަ ބޭނުންކުރާ އުޅަނދުތައް ބަނދަރުކުރާ ރަށް. ރޯޔަލް އައިލެންޑާ 0.44 ކިލޯމީޓަރު ދުރުގައިވާ ރަށުގެ ބަނދަރަށް ދޯނި ކައިރިކުރުމާއެކު، ޝިނާޒް އެ މިސްރާބު ޖެހީ ދޯނިން ފައިބައިގެން މި ރަށުން މަސް ބޭނޭ އެންމެ ރަނގަޅު ދިމާލަށް. މިއީ މަޖާ ކަމެއް. މިއީ އެކުވެރިކަން ބަދަހިކޮށްލުމަށް ފުރިހަމަ މަސައްކަތެއް. މިއީ ގުރޫޕްތަކުގެ މެދުގަ އިޖްތިމާޢީ ގުޅުން ވަރުގަދަ ކުރުމަށް ކުރެވިދާނެ އެކުވެރި ކަމެއް. މާ ގިނަ މަހެއް ނުބޭނުނަސް މިއަދު މަސައްކަތުގެ މާހައުލުން ލިބުނު ވަރުބަލިކަމަށް ކޮންމެސް ވަރެއްގެ ހިތްހަމަޖެހުމެއް މިކުދިންނަށް ލިބިއްޖެ. ދެން ޝިނާޒު އަކީ ހައުސްކީޕިންގެ ވަރަށް ޑިސިޕްލިން ރަނގަޅު، ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާ، ވަރަށް ހީވާގި ސްޓާފެއް އަޅުގަނޑު ދަންނަވާނީ. ދެން މި ރަށުގެ ހުރިހާ ސްޓާފުންނާ ވެސް ގުޅިގެން، އަދި ތަނުގެ ހުރިހާ ސްޓާފުންނާ ވެސް ގުޅިގެން ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރާ، ވަރަށް ޓީމް ވޯކް ރަނގަޅު، ވަރަށް ގަޑިއަށް ފަރުވާތެރިކޮށް ބަހައްޓާ ވަރަށް ރަނގަޅު ސްޓާފެއް ޝިނާޒަކީ. މިއީވެސް އެހެން ދުވަހެއް. މި ދަތުރަކީ ޝިނާޒު މަސައްކަތްކުރާ ރޫމް ސަރވިސް ޑިޕާޓްމަންޓުގަ ހިމެނޭ ގިނަ މުވައްޒަފުން ބައިވެރިވާ ދަތުރެއް. މިފަދަ ދަތުރުތަކަށާ އަދި މުވައްޒަފުން ކުރާ މިފަދަ ތަފާތު ކަންތައްތަކަށް މެނޭޖްމަންޓުގެ ފަރާތުން ފުރިހަމަ ތަރުހީބަކާ އެއްބާރުލެއްވުމެއް ލިބޭކަން އެއީ މި ފެންނަ މަންޒަރުތަކުން ދޭހަވާ ހަގީގަތެއް. ރަނގަޅު. މިފަހަރު ވަރަށް ސަޅި އައިޓަމްތަކާ އެއްޗިހި. ހާއްސަކޮށް މި އެކަ ބޮޑުމާލީތި. ގެސްޓުން ވަރަށް އެންޖޯއި ކުރި އޭތި. ޝިނާޒު ވަރަށް ކްރިއޭޓިވް އިނގޭ އޭތި. އަސްލުވެސް ހަގީގަތުގަވެސް މިތާ ތި ޓީމް ވޯކް ތެރެއިން ތި ނެރޭ އެއްޗިހިތައް ވަރަށް ކްރިއޭޓިވް އޭ. ގެސްޓުންނަށް އަނެއްކާ ސްޓާފުން ވެސް ވަރަށް އެންޖޯއި ކުރޭ އެއްޗިހިތައް. އެހެން ވަރަށް ރަނގަޅު އަސްލު. މި ނިއު އިޔާގެ އަހަރުންގެ މި އައިޓަމްތައް ގެސްޓުންނަށް މި އަންނަ އެކްސްޕީރިއެންސް ކުރަން ބޭނުންވާ ހޮލިޑޭ އެއް އަހަރުމެން ކަލްޗާ އެއްކޮށް އެ ހިމެނިގެން އެބަ ދަނީ. އެހެންވީމަ ވަރަށް، ވަރަށް ކްރިއޭޓިވް އިނގޭ. ތެންކް ޔޫ. ޝިނާޒަކީ އަމިއްލަ ދިރިއުޅުމެއް ފަށާފާވާ ހީވާގި ޒުވާނެއް. ޝިނާޒްގެ މި ހުރިހާ މަސައްކަތެއްވެސް ގުޅިފާވަނީ އޭނާގެ ލޯބިވާ އާއިލާޔާ. އާއިލާޔާ ދުރުގަ މަސައްކަތް ކުރަން ޖެހުނަސް، ވަޒީފާއަކީ ޝިނާޒްގެ މުޅި ދިރިއުޅުމުގެ މައި ތަނބު. އާންމުކޮށް ހަމަ ހުރިހާ ކަންކަމުގަވެސް ބައިވެރިވެ އުޅޭ. މި ފުޓްބޯޅަ ކުޅުނަސް، ވޮލީ ކުޅުނަސް އަދި ރަށުގަ ބާއްވާ އެހެން މުބާރާތްތަކުގަ ވެސް ކޮންމެސް އެއްދިމާއަކަށް އަބަދުވެސް ފެންނާނެ. ސްޓާފުންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް އެއްބާރުލުން، ހާއްސަކޮށް އަޅުގަނޑާ ދޭތެރޭ ވަރަށް ހަމަ ގާތް ގުޅުމެއް އޮތް މެނޭޖްމަންޓާއި، މެނޭޖްމަންޓުގެ ފަރާތުން. ދެން ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ ހަމަ އަމިއްލަ އިނީޝިއޭޓު ނަގައިގެން ކަންކަމުގަ ބައިވެރިވެ އެހެން އުޅޭތީވެ އަސްލު އެ ފުރުސަތު ބޮޑަށް ލިބެނީ. ޝިނާޒަކީ ދިރިއުޅުމެއް ފަށާފާވާ ޒުވާނަކަށް ވިޔަސް އަދި ރަށުން ގޯއްޗެއް ލިބިފައެއް ނެތް. އެހެން ނަމަވެސް، ލިބޭ މުސާރަ ފަހަށް ރައްކާކުރުމުގެ ނަތީޖާއަކަށްވީ ރަނގަޅު ފެންވަރުގެ ދެ ކޮޓަރި އުފަން ގޭގަ ހަދާފަ ހުރުން. ޝިނާޒްގެ އެންމެ ބޮޑު އެއް އުއްމީދަކީ ރަށުން ގޯއްޗެއް ލިބި، އެ ގޯތި ރަނގަޅު ފެންވަރަކަށް ހެދުން. ދެން ކޮންމެއަކަސް މި އާންމުކޮށް އެންމެ އުނދަގޫވެފަ މި އޮންނަނީ ދިރިއުޅޭނެ ތަނެއްގެ ކަންތައްތައް. އިރާދަކުރެއްވިޔާ މިހާރު އެކަން ހަމަޖެހިފަ އިނީ. ދެން އަޅުގަނޑު އަމިއްލަ ތަނެއްގަ އަދި ބައްޕަމެން ގޭގަ ވިޔަސް އަމިއްލަ ތަނެއް އަޅައިގެން އެ ތަނުގަ ދިރިއުޅެން މިދަނީ. މިއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިރިއުޅުމަށް ހަމަ ކުރިއެރުމެއް. ޝިނާޒަކީ ރަށުގަ ރިސޯޓްގަ އޮންނަ މުވައްޒަފުންގެ ކްލަބްގެ ވެސް މެމްބަރެއް. މި ކްލަބަކީ މުވައްޒަފުންގެ މެދުގަ އެކުވެރިކަން އާލާކޮށް، މުވައްޒަފުންގެ ހިތްތަކުގަ ރިސޯޓާ ދޭތެރޭ އިތުރަށް ލޯބިޖައްސާ، ކުޅިވަރުގެ ތަފާތު މުބާރާތްތައް ރާވާ، އަދި ހިންގުމުގެ އިތުރަށް މުވައްޒަފުންގެ ޚާއްޞަ ޕިކްނިކް ދަތުރުތައް ރޭވުމުގެ މަޤްޞަދުގަ އުފައްދާފާވާ ކްލަބެއް. މިއީ ރަށުގަ އޮންނަ އިންހައުސް ބޮޑުބެރު ގްރޫޕް. ފަތުރުވެރިންނަށް މޯލްޑިވިއަން ނައިޓްގެ ނަމުގަ ކޮންމެ ހަފްތާއަކުވެސް ބާއްވާ މި ނައިޓްގަ ދިވެހިންގެ ޒަމާންވީ ސަޤާފަތުގެ ބޮޑުބެރު ކޮންމެ ހަފްތާއަކުވެސް މި ގްރޫޕްގެ ފަރާތުން ދައްކައިދޭ. މިކަމުގަވެސް އެންމެ އިސްކޮށް ހަރަކާތްތެރި ވަމުންދަނީ ހަމަ ޝިނާޒް. އަސްލު އެންމެ ފާހަގަކޮށްލެވެނީ ޝިނާގެ ފަރާތުން މި ޝިނާއަކީ މި ހަވާލުކުރާ، ޝިނާގެ ހަވާލުކުރާ ޓާސްކެއް ދުވަހަކުވެސް ނުބުނާނެ ނޯއެކޭ ދޯ، ނުވާނެއެކޭ. ދެން ހަމަ އެހާ ބޮޑު މިބުނީ ވިސްނާކަށް ނުޖެހޭ ޝިނާއަށް ކަމެއް ހަވާލުކޮށްފަ އެކަން ވޭތޯ ނުވޭތޯ ނުޖެހޭ ބަލާކަށް. އެ ވަރަށް އިތުބާރު އޮވޭ. މިއަދަކީ ޝިނާޒްގެ އޮފް ދުވަސް. އަމިއްލަ ރަށަށް ޝިނާޒް މިއައީ އޭނާގެ ލޯބިވާ އަނބިމީހާޔާ އަދި ދަރިފުޅުގެ ގާތަށް އެމީހުންގެ ހާލު ދެނެގަތުމަށް. މިއީ ރަށުން ބޭރުގަ ވަޒީފާ އަދާކުރާ ކޮންމެ ފިރިއެއްގެ އަދި މައެއްގެ ވެސް އިހުސާސް. ތުއްތު ދަރިފުޅު އާޝާ އިބްރާހިމަށް ބައްޕަ ފެނުމާއެކު، އެ ލިބުނު އުފަލާ ހިތްހަމަޖެހުން ފެނި އަދި އިހުސާސް ކުރެވުމުން ދަރިންނަށްޓަކާ އެ ދަރިންގެ މައިންބަފައިން ވާ ޤުރުބާނީ ހިތަށް ސިފަވޭ. އެހެން ނޫންތޯ؟ އެންމެ ސިކުންތުކޮޅަކަށްވެސް ލޯމަތިން އެ ކުދިންގެ މަންމަޔާ ބައްޕަ ކައްސާލައިފިނަމަ، އެ ކުދިންނަށް ކުރެވޭ އިހުސާސްވެސް ވަރަށް ތަފާތު. ޝިނާޒަކީ ޒަވާޖީ ހަޔާތެއް ފެށުމަށްފަހު ރީތި ދިރިއުޅުމެއްގަ އުޅެމުންދާ ހީވާގި ޒުވާނެއް. ޝިނާޒަށްޓަކާ ޝިނާޒްގެ އަނބިކަނބަލުން ޢުބައިދާ ޢަބްދުﷲ ފަޚުރުވެރިވާކަން އޭނާގެ ވާހަކަތަކުން ދޭހަވޭ. ވަރަށް ރަނގަޅު ފިރިއެއްގެ ގޮތުގަ ފާހަގަކުރަން. ވަރަށް ކެއާ ކުރާ އަޅުގަނޑު ދެ މީހުންނަށް. ދިރިއުޅުމުގެ ކަންތައްތައް ވަރަށް ރަނގަޅަށް އަދި ދަނީ. އަބަދުވެސް ތި ގޮތުގަ ކުރިއަށް ގެންދާށޭ ބުނެލަން ބޭނުން. އަބަދުވެސް ރަނގަޅު މީހެއްގެ ގޮތުގަ ވަރަށް ޒިންމާދާރު. މިއީ ކޮންމެ މަންމަޔަކާ އަދި ބައްޕަޔަކުވެސް އެމީހުންގެ ދަރިންނަށް ކުރާނެ އުއްމީދެއް. ދުރުގަ ވަޒީފާ އަދާކުރަން ޖެހުމީ ބޮޑު ވޭނަކަށް ވިޔަސް، ވަޒީފާއެއް އެ އަދާކުރަނީ މުސްތަޤްބަލް އުޖާލާ ކުރުމަށް. ދަރިންނަށް ރަނގަޅު ތަޢުލީމަކާ އުޅެވޭނެ ރަނގަޅު މަގެއް އިޚްތިޔާރު ކުރުމަށް. ހަމަޖެހޭ ސާފު ދިރިއުޅުމެއްގަ ދެމަފިރިން ވެސް އުޅުމަށް. ޢުބައިދާގެ ފިރި ޝިނާޒު ދުރުގަ މަސައްކަތް ކުރުމަކީ ޢުބައިދާ ބުނާގޮތުންނަމަ މައްސަލައެއް ނޫން. އެއީ ވަޒީފާ. ދިރިއުޅުމަށްޓަކާ ފައިސާ ބޭނުންވޭ. އަދި މަސައްކަތްތެރި ހީވާގި މީހަކަށް ވެސް ވާންޖެހޭ. ޢުބައިދާޔަކީ މި ހުރިހާ ސިފައެއް ޤަބޫލުކުރާ ހަރުދަނާ އަނތްބެއް. ޝިނާޒަށް ލިބުނު އަގުހުރި ޖަވާހިރެއް. ދިވެހި ޤައުމަށާ އަދި އަމިއްލަ ރަށަށް ޝިނާޒްގެ ފަރާތުން ލިބެމުންދާ ރީތި ނަން އެއީ ރިސޯޓްގެ މެނޭޖްމަންޓާ ޝިނާޒްގެ އަނބިކަނބަލުން އެކަނި ފާހަގަކުރާނެ ކަމެއް ނޫން. އެކަންތައް މިއަދު އަހަރެމެންނާ އަދި ތިމީހުން ވެސް ފާހަގަކުރާނެ. ދުނިޔެމަތީގެ ސުވަރުގެއެއްގެ ގޮތުގަ ދެކި، ދިވެހިންގެ ފަރާތުން ލިބެމުންދާ މެހްމާންދާރީއާ އަދި ހިތްހެޔޮކަން ބޭރުގެ ކަރަކަރައިގެ ފަތުރުވެރިން އެ ފާހަގަ ކުރަނީ ޝިނާޒްގެ ހިއްސާވެސް އެ މަސައްކަތުގަ އޮތީތީ.